جس علم کی تاثیر سے ظن ہوتی ہے ناظن، جس علم کی تاثیر سے ظن ہوتی ہے ناظن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ جس قحط سے دہقاں کو میسر نہ ہو روزی، اس قحط کے ہر خوشۂ گندم کو جلا دو، اس قحط کے ہر خوشۂ گندم کو جلا دو۔ যেই এলমর দ্বারায় মানুষ আল্লাহ ফইয্যন্ত ন ফোঁছে, আল্লাহর ভয় ভীতি অন্তরত ন আইয়ে, ইন এলম নয়। ডক্টর ইকবালে হদ্দে, ইন অইয়ে দে এই জাতিল্লাই মৃত্যু সমতুল্য। নাউজুবিল্লাহ। তইলে যেই এলমর মাধ্যমে মানুষ আল্লাহ ফইয্যন্ত ফোঁছে, আল্লাহর পরিচিতি লাভ গরে, আল্লাহর ভয় ভীতি আইয়ে, ইনরে হয় দে এলম, ইনরে হয় দে। যেই এলমর দ্বারায় মানুষ আল্লাহর অস্তিত্বরে অস্বীকার গরি দে, ইন এলম ন। এইল্লা বউত মানুষ আছে, দ্বীনি শিক্ষাত্তুন বঞ্চিত তাহনে, প্রাথমিক শিক্ষা, দ্বীনি শিক্ষাত্তুন বঞ্চিত তাহনে, ডিগ্রি লইতে লইতে শেষ পর্যায়র ডিগ্রি লইয়ে, পিএইচডি কমপ্লিট গরিয়ে, বিসিএস ক্যাডার বইন্যে, কিন্তু মরিবার আগদি নাস্তিক অই গিয়ে। অনেক আছে, আঁরার দেশত আছে। ডক্টর আহমদ শরীফ হত বড় শিক্ষিত ডক্টর, মরিবার আগে হদ্দে, ফুত, আঁর ফোয়ালিক্কা, আঁই মরি গেলে আঁর বডি ইয়ান মেডিকেল কলেজর মইধ্যে আঁই দানপত্র গরি দির। আঁর বডি ইয়ান মেডিকেল কলেজত দিয়া আইসবে। শিক্ষিত, তোরামোরা শিক্ষিত ন। ফোয়ালে হদ্দে, আব্বু, মরিবার ফরে আবার বডি শরীর ইয়ান মেডিকেল কলেজত কি আর মরিয়েরে ফান্না গরিবা নাকি? হদ্দে নয়, নয়। তো হদ্দে আঁর শরীল্লান যদি মেডিকেল কলেজত তাহিলে ডাক্তরি ফরেদ্দে ফোয়াল যারা আছে ইতারা অপারেশন কেনগরি গরিবো, আঁর শরীল্লান হাডি তাডিয়েরে ইতারা শিখিত ফারিবো। নাউজুবিল্লাহ। হদ্দে মারা, আঁরা তো মুসলমান মারা গেলে ও মেডিকেলত তাইলে তো অ্যাম্বুলেন্সত গরি এডে ঘরত আনিয়েরে ধুয়াই দেয়, কফন দফন ফরিয়েরে গোসল আসল গরাই, হ্যাঁ? কফন দফন ফরাইয়েরে জানাজাত লই যাইয়েরে দফন গরি, অনর ইন এক্কানা গরা ন ফরিবো? হদ্দে আঁই এদ্দুর ফন্না ফরগি দে, আঁর ফন্না ইনর মইধ্যে হনো মিক্কা কবরও ন ফাই, হাশরও ন ফাই, ইন আঁই এক্কানা ন মানি। দেইক্কো নি? ইন বলে ফন্না ইয়া। اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ জিবরাইল আমিনে সর্বপ্রথম ইকরা নাজিল গরি গিয়ে আঁরার নবীর উঅরে। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীর একেবারে ভারী অই গিয়ই, মাথা শরীরদ্দি ঘাম ছুডের, গা জরাই যারগই। এই অবস্থার মইধ্যে দুঁরিয়েরে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার হাছে আইস্যে। আইয়েরে হদ্দে, ও খদিজা, জাম্মিলুনি, জাম্মিলুনি। আঁরে চাদর জাফাই দিও, হম্বল জাফাই দিও, বেডশিট জাফাই দিও। ইন্নি খশিতু আলা নফসি। আঁত্তুন বেশি ভয় লাগের, ডর লাগের। আঁই তো কেন ন বাইস্যুম ফান লার। হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, সর্বপ্রথম মুসলমান, সর্বপ্রথম কলমা গ্রহণ গরইন্যা খদিজাতুল কুবরা হদ্দে, না, না, ওগো আল্লাহর হাবিব, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। আল্লায় অনরে হনোদিন বেইজ্জত গইত্তো নয়, ইনশাআল্লাহুল আজিজ, অনে টেনশন ন গরিগন, ন ডরাই। কিয়া? আল্লায় অনরে এন হদিন গুণ দিয়ে দে, এইল্যা গুণর মানুষ উনরে আল্লায় জিন্দেগিত বেইজ্জত গইত্তো নয়। সুবহানাল্লাহ। তইলে সর্বপ্রথম রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর এই ইকরা, সূরায়ে আলাক শুরুদির আয়াতুন নাজিল গরি সমগ্র পৃথিবীর মানুষ অলর হাছে আল্লাহ এক্কান মেসেজ দেদ্দে, ও দুনিয়ার জগতর মানুষ, যদি ফিতনা মুক্ত দুনিয়া ইয়ানরে যদি ফিতনা মুক্ত রাইতো চঅ, দুনিয়া ইয়ানরে যদি অপরাধ মুক্ত গইত্তো চাইলে, সন্ত্রাস দুর্নীতি মুক্ত গইত্তো চাইলে, সমাজর প্রত্যেকটা সেক্টরত দ্বীনি শিক্ষার বাস্তবায়ন গরো, সমাজর প্রতিটি সেক্টরর মইধ্যে আল্লাহওয়ালা মানুষ অলর পদচারণার মাধ্যমে তারাল্লাই আল্লাহওয়ালা মানুষল্লাই সম্পর্ক স্থাপন গরো। এছাড়া পুলিশর ডরে হতন মাইনষে অপরাধ ছাড়িবো, যেতন পুলিশ দেহে এতন। ঈসা আলাইহিস সালামরে আকাশত তুলি ফেলনর ফরে দীর্ঘ 600 বছর ফইয্যন্ত জমিনল্লাই, জমিনর মানুষল্লাই আসমানি এলম এবং আল্লাহর নির্বাচিত ব্যক্তিল্লাই সম্পর্ক ন থাহনে ফুরা জগৎ ইয়ান অই গিয়ই দে অরাজকতার যুগ, বর্বরতার যুগ, অন্যায়ের যুগ, অত্যাচারের যুগ, মিথ্যার যুগ, সন্ত্রাসীর যুগ, আইয়ামে জাহেলিয়তে রূপান্তরিত অইল ফুরা জগতত। যাত্তুন যেন মনে হয় এন গরের, কিয়ার কমান্ড কিয়াই ন মানের। অইতে অইতে এন অই গিয়ই দে মানুষ এমন ভাবে শিরিক গুনাত লিপ্ত অইয়ে দে, নিজর হাতে বানাই বানাই, মূর্তি বানাই বানাই, প্রতিমা বানাই বানাইয়েরে মানুষ অলে এই প্রতিমার এবাদত গরে। নাউজুবিল্লাহ। আলাদা আলাদা গুষ্টিত আলাদা আলাদা খোদা। আবার মাসে মাসে বদলে, আঁরা যেন হঅর বদলি, গরম হালা আইলে শীতর হঅর তুলি রাহে, শীতকালা আইলে গরম হঅর তুলি রাহে। সেই আরবর জাহেলি যুগত মানুষ অলে খোদা ফাল্টাইতো। আষাঢ় মাইস্যা খোদা তুলি রাখ, ফুস মাইস্যা লামা, এন গইত্তো। আলাদা আলাদা গুষ্টিত আলাদা আলাদা খোদা। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা আলাদা গুষ্টিত বিভিন্ন নামে ইতারা খোদা বানাই রাইক্যে। শিরিক তামাম পৃথিবীর মইধ্যে সয়লাব গরি ভরপুর অই গিয়ে। আবার এই যুগ ইয়ানর মইধ্যে মাইয়াফোয়াল হইল্যা আছিল, ইয়া তো আঁরার দেশর বউত মাইয়াফোয়াল অধিকার তোয়াইবাল্লাই স্লোগান দের রোডত লামি। শান্তির স্লোগান, রোডত লামিয়েরে আন্দোলন গরের, সমান অধিকার বাস্তবায়ন গরিবাল্লাই। অথচ ইতারা মনে গরে দে ইসলামে, মুসলমান অলে, আলেম অলে, কোরআনে, হাদিসে মাইয়াফোয়ার উঅর জুলুম গরি গিয়ে। নাউজুবিল্লাহ। ইসলামে মাইয়াফোয়ার উঅর জুলুম গরি গিয়ে দে নয়, বরং জুলুম গরেদ্দে তুন সর্বপ্রথম নারীর পক্ষে, মাইয়াফোয়ার ইজ্জতর পক্ষে সর্বপ্রথম পদক্ষেপ গ্রহণ গরি গিয়ে দে ইসলামে, আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইসলামে নারীরে মর্যাদা দিয়ে দে রানীর। ইবা রোডত লামিয়েরে আন্দোলন গরের দে রাস্তাত মেডি ফুরিবাল্লাই। ইবারে হদ্দে তুই ঘরত বই বই শুধু হাবি দে, ইবা হদ্দে না, আঁই রোডর মইধ্যে মেডি গইজ্জুম। অথচ ইসলাম আইবার আগে মাইয়াফুয়া অল আন্দোলন গরিবো দূরর হতা, বাঁচনর অধিকারগান ফইজ্জন্ত ন আছিল। কি অফরাধ? হনো অফরাধ নাই। শুধু নারী হিসাবে জন্ম লইয়্যে দে ইয়ানেই ইবার লাই অফরাধ। আবার মারিবো দে হনে, মাইত্তো দে হনে, দুশমন অলে নয়, নিজর বাফে। কোরআন শরীফত আছে দে। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. এই আরবর অসভ্য জাতি অলর হাঁছে সুসংবাদ দিয়া গেলে, তোঁয়ারাত্তুন উগ্গা মাইয়াফুয়া অইয়্যে এন হইলে, ظل وجهه مسودا। চিয়ারা ইয়ান তেলইনর নান হালা গরি ফেলে। وهو كظيم, ই যের গুস্সায়। يتوارى من القوم, মাইনষর ঢাহে আর ন যায়, ঘরর ভিতর লুকি থাইক্যে। কিয়া? মাইনষে আতিক্কে মাইয়াফুয়ার বাফ হই ডাহিলে এই অফরাধ ইয়ান। অর্থাৎ মাইয়াফুয়ার বাফ অন ইয়ান এই যুগর মইধ্যে সবচেয়ে লজ্জাজনক পরিচিতি আছিল। আজিয়া যে সমস্ত নারীবাদী অলে, যে সমস্ত মাইয়াফুয়া অলে এ হতা অভিযোগ গরেদ্দে ইসলামে কোরআনে নারীর উঅর জুলুম গরি গিয়ে, নাউজুবিল্লাহ, তসলিমা নাসরিনর সুরে সুর মিলাই, তারা তো ন জানে ইতিহাস। ইসলাম আইবার আগে এই নারী জাতি ইবারে জীবিত মাটির নিচে দাফন গরি দিতো দে নিজর বাফে। কি অফরাধ? শুধু নারী হিসাবে পৃথিবীত জন্ম লাভ গরি গিয়ে দে ইয়ানর হারনে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে নারী জাতির ইজ্জতর পক্ষে সর্বপ্রথম স্লোগান দিয়ে। আল্লায় তারারে বানাইয়্যে দে সুখ শান্তিয়ে ঘরত বই আরামে হাইবল্লাই, আর একজনে হামাইবো, ইবার হাম অইয়্যে দে রাঁধি রাঁধি হঅন। কিন্তু ইবা হদ্দে না, আঁই সমান অধিকার লইয়্যুম, এহন উডো দাগি। অধিকার ইসলামে যিন দিয়ে, ইন যদি বাস্তবায়ন অইলে, ইসলামে নারীর যেই মর্যাদার হতা হইয়্যে, নারী অলর যেই ইজ্জতর হতা হইয়্যে, নারী অলর সতীত্ব রক্ষার যেই বিধান, পর্দার বিধান ইসলামে দিয়ে, কোরআনে দিয়ে, আল্লার পয়গাম্বরে প্রতিষ্ঠিত গরি গিয়ে, এই বিধান ইন যদি বাস্তবায়ন অইলে, আজিয়া যেই পত্রিকা অনলাইন, অফলাইন হার জাগার মইধ্যে নারী জাতির উঅর যেই দমন নিপীড়ন চলের, যে সমস্ত নির্যাতন চলের, ইন বেগ্গিন বন্ধ গরিবার একমাত্র পথ অইয়্যে দে আল্লাহ প্রদত্ত নারী জাতির উঅর যেই বিধান আছে, ইনরে বাস্তবায়ন গরা। আল্লায় শান্তি রাইক্যে হডে মাইয়াফুয়া অলর লাই, তারা তোয়ার হডে চঅ। আঁরার উস্তাজ মোহতরম, জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, হাকিমুল ইসলাম ওয়াল মুসলিমিন, আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন। হুজুরে উগ্গা মেসাল দিয়ে, মানুষ হদুন বলে রোডর মইধ্যে আন্দোলন গরেদ্দে শান্তির মিছিল, শান্তি চাই, শান্তি চাই, স্লোগান দেদ্দে হডে? রোডত, মেইন রোডত। শান্তি চাই, শান্তি চাই। রোডে হদ্দে আঁর উঅরে এদিন গাড়ি চলেদ্দে আঁর অশান্তি, আঁই মরির। তুই এডে হইলে শান্তি তো অইবো। গার্মেন্টসর শ্রমিক হদুন আন্দোলন গরেদ্দে, ফেহানার দেবালত যে লেই দিয়ে দে বলে, ভাত চাই, কাপড় চাই। ফেহানা হদ্দে ওডা ভাত হজ্জু ন, আঁরে এডে দি ফেলা ফরে, হঅর ফিঁদি আইয়্যি যিন সাময়িক খুলি ফেলা ফরে। তুই আঁত্তু হইলে ভাতর দে হঅর তুই। শান্তি রাইক্যে হডে, আঁই তোয়াইর হডে? শান্তি রাইক্যে দে আল্লার বিধান, নবীর গোলামিত। আর আঁই শান্তি প্রতিষ্ঠা গইত্তো চাইদ্দে আব্রাহাম লিংকনর গণতন্ত্রত, যেডে শুধুমাত্র অশান্তি, এই অশান্তি। যুগত মাইয়াফুয়ালরে এন ভাবে হেয় প্রতিপন্ন গইত্তো দে, শুধু নারী হিসাবে জন্ম লাভ গরি দে এই অপরাধে মারিয়েরে গাইত্তো দে ন, গাড়িয়েরে মারি ফেলাইতো দে। গাড়িয়েরে মারন মানি আগে জিয়াতা গাড়ি ফেলাই দিবারে হয় দে গাড়িয়েরে মারন। এই সমস্ত অন্যায় অত্যাচার বেগ্গিন চলের। ঠিক সেই পরিস্থিতিত আল্লাহ পাক রব্বুল আলামিন সমস্ত অন্যায় বেগ্গিনর উঅর ন্যায়রে প্রতিষ্ঠা গরিবার লাই, সমস্ত অত্যাচার, জুলুম, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি, ডাহাতি, মিথ্যা, ইন বেগ্গিনরে বিলুপ্ত গরি সারা পৃথিবীর মইধ্যে ইনসাফ, ন্যায়, আদর্শ, সত্যরে প্রতিষ্ঠিত গরিবার লাই আঁরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় পৃথিবীর মইধ্যে আগমন ঘটাই মাত্র 23 বছর নবুয়তি জিন্দেগিত আল্লাহর পয়গম্বরর আদর্শ চরিত্রর মাধ্যমে সারা পৃথিবীর রূপ পরিবর্তন গরি, অন্যায়, অত্যাচার, জুলুম, ব্যভিচার সব কিছু বন্ধ গরি, ন্যায়, ইনসাফ, সত্য বেগ্গিনরে সমাজর প্রতিটি সেক্টরর মইধ্যে বাস্তবায়ন গরি দিয়ে। সুবহানাল্লাহ। এই সর্বপ্রথম রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর কোরআনর আয়াত নাজিল গরের দে, ইকরা, ফর। ইকরা মানি ফর। হন যুগত? যেই যুগত সমস্ত অন্যায় চলের, অত্যাচার চলের, জুলুম চলের, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি ডাহাতি, মিথ্যা, নারী নির্যাতন, সব কিছু চলের দে যুগ ইয়ানত আইয়েরে সর্বপ্রথম কোরআনর আয়াত নাজিল গরি, এই আরবর অসভ্য জাতি, চুরি ন গরিস, ডাহাতি ন গরিস, সন্ত্রাসী ন গরিস, মিথ্যা হতা ন হইস, এই সমস্ত অন্যায় ইন এক্কানও মানা ন গরি সর্বপ্রথম আয়াত নাজিল গরের দে, ইকরা, ফর, বিসমি রাব্বিকাল্লাযী খালাক, ওই রবর নামে যিবায় তোঁয়ারে সৃষ্টি গইজ্জে। যিবায় তোঁয়ারে সৃষ্টি গইজ্জে। হাইট্টে না? আয়াত হাইট্টে না? ন মাতর। চলের দে অন্যায় অত্যাচার। আসমানত্তুন আল্লায় আয়াত ফাঠার দে ইকরা, ফর। বিয়াইরে দোন ধইরগে। বিয়াই দুঁরি আইয়ের, আইবার সমত মিষ্টি আনিবো নে ভিজা গেতা আনিবো? ভিজা গেতা ন আনিলে ফায়ার সার্ভিসত হবর দিয়া ন ফরিবো না? ন মাতর। সমস্ত দুনিয়া ইয়ান অন্যায়ে ভরপুর। এডে কোরআনর আয়াত নাজিল গরি অন্যায় এক্কানও বন্ধ গইত্তো ন হর, সর্বপ্রথম হর দে ইকরা। হাইট্টে না? হাইট্টে হই ন ফারে, ন হাডো হই ন ফারে, আল্লাহর কোরআন দে। যথেষ্টভাবে হাইট্টে দে ন নে? কেনে? উগ্গুয়া অইয়ে দে রুগীর চিকিৎসা, আর উগ্গুয়া অইয়ে দে রুগর চিকিৎসা বেশ কম আছে। আঁরার দেশর ডাক্তার অক্কলে রুগীরে চিকিৎসা গরে দে, রুগর ন। এতল্লা ওষুধ হদিন লেইতে যাইলে ইন নিচেদি আবার লেহে, এক সাপ্তা বাদে আবার দেহা গরিবো। তার মানে ইতে জানে, ইন খাইলে হনো গম ন অইবো, এক সাপ্তা বাদে আবার আওয়া ফরিবো। ইতে রুগীরে কেয়া গরি কি গরি দে, ওষুধ টষুধ দিয়েরে ওষুধটান চিবি ধরি দে, ভালা ন গরে, এনে চিবি ধরি। এতল্লা ইতে তো হতদিন গম লাগে, এনে আবার উডে, আবার যা। আর আল্লায় অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চুরি, ডাহাতি, মিথ্যা, এসব সব অন্যায় ইন এক্কানও মানা ন গরি। এই অন্যায় ইন কিয়ত্তুন অর? অপরাধ ইন কি হারনে মাইনষে গরের? আজিয়া সারা দেশত মইধ্যে অনে চন, প্রত্যেকটা সেক্টরর মইধ্যে দুর্নীতি। প্রত্যেকটা সেক্টরর মইধ্যে অনিয়ম, প্রত্যেকটা সেক্টরর মইধ্যে ভেজাল। হারন কি? ইন বেগ্গিনর ফিছে হারন অইয়ে দে, এই মানুষ উনত্তুন সঠিক জ্ঞান নাই, সঠিক মানুষর লয় সম্পর্ক নাই। সঠিক জ্ঞান মানি আসমানি এলম নাই, সঠিক মানুষ মানি আসমানি এলমওয়ালা আহলে হক উলামায়ে কেরামর লয় সম্পর্ক নাই। এই দুইয়ানর হারনে মানুষ অন্যায় অত্যাচার গইত্তে আর দ্বিধাবোধ ন গরে। সর্বপ্রথম আয়াত নাজিল গরের দে কিয়ল্লাই? হদে এই অপরাধ ইন বেগ্গিন অর দে মানুষ উন কোরআনি শিক্ষাত্তুন দূরে থাহানর হারনে। অপরাধ ইন অর দে মানুষ উন আল্লাহওয়ালা মানুষর সোহবতত্তুন দূরে থাহানর হারন। সর্বপ্রথম যেত্তে জিবরাইল আমিন আই আঁরার নবীরে হদ্দে, "ইকরা, ফর।" আঁরার নবীয়ে হদ্দে, "মা আনা বিকারিইন", আঁই ফরিত ন জানি। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানে মূর্খ হইবা চাইয়ো। মূর্খ ন। আঁরার নবী উম্মি, ইয়ানর অর্থ অইয়্যে দে, আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীত হনো শিক্ষকর হাছে ন যাই, হনো প্রতিষ্ঠানত ন যাই, আগর ফরর সমস্ত এলম বেগ্গিন যিবার সিনাত আল্লায় নিজ দায়িত্বে ঢুকাই দিয়ে, ইবা অইয়্যে দে আঁরার নবীর উম্মি। সুবহানাল্লাহ। জিবরাইল আমিন আইয়েরে হদ্দে, "ইকরা, ফর।" আল্লাহর পয়গম্বর হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। আবার হদ্দে, "ইকরা, ফর।" আল্লাহর পয়গম্বরে দ্বিতীয়বার হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" তৃতীয়বার আবার জিবরাইল আমিনে চাপ দিয়ে, আবার হদ্দে, "ইকরা, ফর।" আল্লাহর পয়গম্বরে আবার হদ্দে, "মা আনা বিকারিইন।" জিবরাইল আমিনে যেত্তে নাকি তৃতীয়বার চাপ দঅনর ফরে আবার হদ্দে, "ইকরা, ফর।" আল্লাহর পয়গম্বরে সাথে সাথে, "ইকরা বিসমি রাব্বিকাল্লাযী খালাক, খালাকাল ইনসানা মিন আলাক, ইকরা ওয়া রাব্বুকাল আকরাম, আল্লাযী আল্লামা বিল কলাম।" সাথে সাথে আল্লাহর পয়গম্বরে ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। তো ফরিত ন জানি হইয়্যে দে। আল্লাহর নবী হইয়্যে দে, আঁই ফরিত ন জানি। তাঁরার নবী, অর্থাৎ ফুরা আরবর মইধ্যে এক হতা প্রসিদ্ধ, বেগ্গুনে জানে দে, ইবা ছোডবেলা অইতে হনো মাদ্রাসাত, ইস্কুলত, প্রতিষ্ঠানত শিক্ষকর হাছে ন যায়। কিয়া? আল্লাহ হদ্দে, আঁর নবীরে আঁই হনো প্রতিষ্ঠানত ন ফাটাইয়ুম, হনো শিক্ষকর হাছে ন ফাটাইয়ুম। আল্লামানি রব্বি ফাআহসানা তালিমি, আদ্দাবানি রব্বি ফাআহসানা তাদিবি। যত প্রকারর এলম আছে, সমস্ত এলম বেগ্গিন ডাইরেক্ট আল্লায় নবীরে শিখাই দিয়ে। যত প্রকারর তরবিয়ত আছে, তাদিব আছে, দীক্ষা আছে, ইন বেগ্গিন স্বয়ং আল্লায় নিজ দায়িত্বে আঁরার নবীরে শিখাই দিয়ে। সুবহানাল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ইমা, হর এলম আমল রা তুম দারি ও মুদিরি, হর এলম আমল রা তুম দারি ও মুদিরি, একতা কে বুয়দ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। আল্লাহ পাক রব্বুল আলামিন হনো মিক্কা ফাটন ছাড়া, হনো উস্তাদ শিক্ষক ছাড়া, প্রতিষ্ঠান ছাড়া যত এলম আছে বেগ্গিন আল্লায় আঁরার নবীরে ঢালি দিয়ে। সুবহানাল্লাহ। তিন্নকা চাপ মাইরগে। ফটোস্টেট মেশিন চিনন না অনরা? ফটোস্টেট গরায় দে মেশিন। উয়ার দোয়াজারি আছে তো। এডে যদি এই ইস্তিয়ার ইয়ান রাহি, নিচদি এক্কান পিওর সাদা হঅজ দিলে, তেনগরি উগ্গা চাপ দিলে মত্তর, এডে লেহা আছে দে বেগ্গিন হডে উডি যাইবো? সাদা ইয়ানত উডি ন যাইবো? এক চাবে এডিয়ার লেহা বেগ্গিন উডি যাইবো। জিবরাইল আমিনে আঁরার নবীরে তিনবার সিনার মইধ্যে এনগরি চাপ দিয়ে। কিয়ল্লা? হয়তো ফটোস্টেট গরাই দিয়ে দে। কি গরাই দে? ফটোস্টেট গরাই দে। কি ফটোস্টেট গরাই দে? হয়তো জিবরাইল আমিনর সিনাত আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী রসুলগণর হাছে যেদিক্কিন এলম আইন্যে বেগ্গিন জিবরাইলর সিনাত আছিল, তিন চাপ দিয়েরে সমস্ত এলম বেগ্গিন আঁরার নবী। সুবহানাল্লাহ। একতা কে বুয়দ مرکز ہر دارۂ یکتا، تا مرکز عالم توئی بے مثل و نظیری۔ آدم بہ صف محشر و ذریت آدم، در ظل لوا ید کے خطیبی و امیری، در ظل لوا ید کے خطیبی و امامی۔ ইয়ান এক অর্থ। বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি এই আয়াতর তফসিরর মধ্যে খতিবে আজমর রেফারেন্স আরেক্কান অর্থ গইজ্জে। জিবরাইল আমিন যেত্তে যাইয়েরে আঁরার নবীরে হঅদ্দে, "ইকরা, ফরো।" আঁরার নবী হইয়্যে দে, "মা আনা বিকারিইন", মানি আঁই ন ফরিগিম। ফইলা হইয়্যে দে কি? আঁই? সব বেগ্গুন উরুসুন মশিন্নে ফেনা অই চাই থাইক্যে। মাতো না। ফইলা হইল দে আঁই ফরিত ন জানি। ইয়া হঅদ্দে আঁই ন ফরিগিয়ুম। কিয়া? হঅদ্দে আঁরে ইয়ার আগেদি বউত কিয়া ফরাইতো চাইয়্যে। বউত কিছু ফরাইতো চাইয়্যে। আবু জাহেলে বউত কিছু ফরাইতো চাইয়্যে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়্যে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, এই সমস্ত কাফের অলে বউত কিছু ফরাইতো চাইয়্যে। ইতারার ইন ফরা ফরেদ্দে আঁই দেইয়েরে এডে গাতর ভিতরে আগি গই। এডে আইয়েরে আবার ফইত্তো হঅদ্দে কি আঁই ন ফরিগিয়ুম, আগে বিষয়বস্তু ঠিক গরি দঅ। ইয়ার আগে আরো বউত কি ফরাইতো চাইয়্যে তো। কাফের অলে বউত কিছু ফরাইতো ন চায়। যেনে কি একবার আইস্যে তো উগ্গা ঐক্যর স্লোগান লই। কি আঁরাত্তুন 1000 স্লোগান ইবা চলের। বেগ্গুন এক অই যাগই। ঐক্য ভালা, ঐক্যর মধ্যে শক্তি। ঠিক আছে তো? ঐক্যত বেশি শক্তি, বেশি ভালা। তবে যারাল্লাই ঐক্য গরিবো, ঐক্যর ফর্মুলাআন আগে ঠিক গরিবা, যাতে গরি টেকসই অয়। কাফের অল বেগ্গুন আইয়েরে আঁরার নবীর হাঁছে উগ্গা ঐক্যর প্রস্তাব দিয়ে। কি প্রস্তাব? হঅদ্দে ওয়া, ইন গম লার নিয়া। তুঁই যে গুষ্টির, আঁরা এই গুষ্টির, তুঁই যে বংশর, আঁরা এই বংশর, তুঁই যে দেশর, আঁরা এই দেশর। এডে এদিন মারামারি, দলাদলি, ফাটাফাটি, ওয়াবি সুন্নি, হরা ধরো, কিয়ামি বেকিয়ামি, নরম ঠান্ডা। এত ফাতের গিয়ে, আতের গিয়ে এদিন দলাদলি ইন গম লাগে নে, বেগ্গুন এক অই যাগই না। আঁরার নবী হঅদ্দে হইল্লা এক অইতে হঅদ্দে চা, হঅ চাই, হঅদ্দে বছর 12 মাস তো, 6 মাস, জানুয়ারি অইতে জুন ফইয্যন্ত আঁরা বেগ্গুনে মিলি জুলিয়েরে আল্লার এবাদত গরিগিয়ুম। জুলাইর 1 তারিখ অইতে লইয়েরে ডিসেম্বরর শেষ ফইয্যন্ত অনে সহ, অনর সাহাবায়ে কেরাম সহ বেগ্গুন মিলিয়েরে আঁরার মূর্তির এবাদত গরো। এক অই যগ্গই, ঠিক নে বেঠিক? ঠিক বলো। ইয়ে ঠিক অইলে ইমানত তো যাইবো। ইবা উগ্গা ঐক্য গরেদ্দে। 6 মাস উয়ান বেগ্গুনে মিলি হার এবাদত গরিবো? আল্লার এবাদত। আর 6 মাস উয়ান বলে বেগ্গুনে মিলিয়েরে মূর্তির এবাদত গরিবো। আচ্ছা, অনে হঅন চাই, প্রাচীন কালেও কিয়ামত ফইয্যন্ত পৃথিবী ইয়ান ধ্বংস অই যঅন সম্ভব অইবো, আঁরার নবীয়ে হনোদিন গায়রুল্লাহর সামনে মাথা নত গরিবো না, হঅ। আল্লার ফক্ষত্তুন যেদিক্কিন অর্ডার আইস্যে, সবচেয়ে গুরুত্বপূর্ণ অর্ডার তৌহিদর অর্ডার, একত্ববাদর অর্ডার। فإن التوحيد رأس الطاعة। আল্লার একত্ববাদে বিশ্বাসী, ইয়ান আল্লাহ প্রদত্ত সবচেয়ে বড় অর্ডার। আর আল্লায় যেদিক্কিন জিনিস নিষেধ গরিগিয়ে, সবচেয়ে নিকৃষ্টতম নিষিদ্ধ বস্তু অইয়্যে দে শিরিক। শিরিক গুনাহ ইয়ান এত মারাত্মক গুনাহ। খবরদার, আমল হন গরিত ফারিগো, তেমন আপত্তি নাই। ইমান ইয়ানরে শিরিক মুক্ত গরো, শিরিক মুক্ত ইমান লইয়েরে কবরত যাইত ফারো নে চঅ। সর্বনিম্ন মানর ইমানদাররে আল্লায় 10খান দুনিয়া ফান একখান জন্নত দিবো। সুবহানাল্লাহ। কাফের অলে আইয়েরে আঁরার নবীরে হঅদ্দে, মুহাম্মদ, আঁরা এক অই যাইগই। হঅদ্দে কেনগরি এক অইবা? হঅদ্দে আঁরা সহ বেগ্গুনে মিলিয়েরে 6 মাস উয়ান আল্লার এবাদত গরিগিয়ুম। আর 6 মাস তুঁয়ারা বেগ্গুনে মিলিয়েরে আঁরার মূর্তির এবাদত গরিবা। নাউজুবিল্লাহ। অনে হঅন চাই, আঁরার নবীয়ে জিন্দেগিত মূর্তির সামনে মাথা নত গরিবো নে, হঅ চাই? আল্লাহ পাক রব্বুল আলামিন তহন কোরআনে মাজিদর সূরায়ে কাফিরুন নাজিল গরের, قل يا أيها الكافرون لا أعبد ما تعبدون। আল্লাহ হদ্দে, আমার হাবিব, অনে কাফের অলরে হই দন, ইতারা যে সমস্ত মূর্তির এবাদত গরের, যে সমস্ত গাছর এবাদত গরের, অনে জিন্দেগিত ইনর এবাদত ন গরিবান। এই হতা ইয়ান স্পষ্টভাবে ঘোষণা দ। এইল্যা ঐক্যর প্রয়োজন নাই, যেই ঐক্য গইত্তো যাইয়েরে মানুষর ইমান নষ্ট অই যাগই, এইল্যা ঐক্য ইন হনদিন মুসলমানর লাই সফল কাম হবে না। এইল্যা ঐক্যর দ্বারাই কিচ্ছু অইতো না। এইল্যা বউত ফন্না কাফের অলে ফরাইতো চায় আঁরার নবীরে। ইন ন ফরি, ও এডে গর্তর ভিতর গেইয়ই, এডে যাইয়েরে যেত্তে আবার ফইত্তো হর, এবার আঁরার নবী হদ্দে, কি ফরিগুম ইয়ান ঠিক গর, আঁই ন ফরিগুম। কিয়া? হদ্দে ইয়ার আগে আঁরে কাফের অলে বউত কিছু ফরাইতো চাইয়ে। ইন ন ফরিয়েরে আঁই এডে গাতর ভিতরে আগি গই। এডে কি ফরাইতো চর আবার? জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কাফের অলে ফরাইবো দে ইন আঁই ন ফরাইর। আঁই অনরে এমন কিছু ফন্না ফইত্তো হইর, যেই ফন্না ফরনর দ্বারাই মানুষর দিলর ভিতর আল্লাহর ডর আইয়ে, যেই এলমর দ্বারাই মানুষর অন্তরর মইধ্যে আহেরতর ভয় সৃষ্টি অয়, যেই এলমর দ্বারাই মানুষ আল্লাহ ফইয্যন্ত ফোঁছিত ফারে। আঁই অনরে ফইত্তাম হইদ্দে আসল ফন্না ইন, যিনরে হয় দে এলমে ওহী, এই এলমে ওহী যিন আছে ইন আঁই অনরে ফরিবল্লা হইদ্দে, সুবহানাল্লাহ। আসল এলম অইয়্যে দে ইবা, হন এলম? যেই এলমর দ্বারাই মানুষ আল্লাহ ফইয্যন্ত ফোঁছে। যেই এলম ফরি মানুষ আল্লাহত্তুন দূরে সরি যায়, যেই এলমর মাধ্যমে মানুষ ইসলামত্তুন দূরে সরি যায়, যেই এলম ফরিয়েরে মাইয়াফুয়া মরদফুয়া যেতে অই যায়। শরীফ থেকে শরীফা, শরীফা থেকে শরীফ। ইন বলে ফন্না ফরাত। ইন ফন্না ন। এক সময় আঁরার মুরব্বি অলে মহিলা মাদ্রাসা হদিন একবারে ন গরে, বন্ধ আছে, ন গইত্তো। এমনকি আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা কুতুবে জামান হযরত হাফেজ মাহবুবুর রহমান সাহেব রহমতুল্লাহি আলাইহি এন্তেকালর আগ ফইয্যন্ত যেতদিন ধরা আছিল, ডলুকুল এলাকাত ন ঢুকে অদ্দো মহিলা মাদ্রাসা অনর ফরে। তুই ইয়া গরেদ্দে মহিলা মাদ্রাসা, আল বুখারী মহিলা মাদ্রাসা। ফরবর্তী আইয়েরে মৌলানা আব্দুল মালেক হালিম দামাত বারাকাতুহুম, তে চিন্তা গরেদ্দে, মাইয়াফুয়া যুন আছে, উন ওয়াজত নাই, নুয়াজত নাই, সামনে যুগ আইবো দে আরো খারাপ, মোবাইল ফাইলে এব্বে চাইত্তো নয়, ভাত চলি যার কিন্তু ন দেহের, তরহারি যিয়েরে ফুরি যার কিন্তু ন দেইবো। এদিক্কিন ব্যস্ততা, ইন তিন মিলাইয়েরে, এই মাইয়াফুনরে যদি কিছু দ্বীন ন শিখাইলে, এই মোবাইলর মাধ্যমে মাইয়াফুন তো নষ্ট অই যাইবোই। ফরবর্তী আইয়েরে আঁরার মুরব্বি অলে চিন্তা ভাবনা গরি, মাইয়াফুয়া অলর লাই সম্পূর্ণ শরয়ি পর্দা মেইনটেইন গরিয়েরে। এক্কু ফোঁয়ারে চেয়ার টেবিলত বোয়া গরে ঠ্যাং ডুলে ডুলে ন। সম্পূর্ণ শরয়ি পর্দা মেইনটেইন গরিয়েরে, পর্দা রক্ষা গরিয়েরে, হয়তো মাইয়াফুয়া অলরে কিছু দ্বীনি শিক্ষা, বুনিয়াদি শিক্ষা দঅ। তো যারা বিরোধিতা গরের, গরগিল, ইতারাও হকত আছে, যারা মাদ্রাসা গরগিল, তারাও হকত আছে। কেনে? ইতারার বিরোধিতা ইবা যতদিন থাইবো, ততদিন ফইয্যন্ত এই সমস্ত মহিলা মাদ্রাসা ইন শরয়ি পর্দার প্রতি কঠোরতা থাইবো। আর যদি অঁস অই যাগই, মেলা অই যাগই, এতে দেইবান দে দ্বীনর সুরতে বদ্বীনি বাড়ি যাইবো। আল্লাহ হেফাজত গরুক, আমিন। যেই এলমর দ্বারাই মানুষ আল্লাহত্তুন দূরে সরি যায়, ইন এলম নয়। যেই এলমর দ্বারাই মানুষ নাস্তিক অই যায়, ইন এলম অইত ফারিবো ন হঅ চাই? ইন এলম ন। এলম হইতে হন্নিন? যেই এলমর দ্বারাই মানুষ আল্লাহ ফইয্যন্ত ফোঁছিত ফারে। সুবহানাল্লাহ। ডক্টর ইকবালে ইয়ান হইয়্যে দে, হদ্দে ওয়া, যে সমস্ত এলমর দ্বারাই মাইয়াফুয়া মাইয়াফুয়া ন থায়, ইন এলম ন, ইন আজরাইলর মতো মউত, মউত। ইন কি? ইন মৃত্যু। جس علم کی تاثیر سے ظن ہوتی ہے ناظن، جس علم کی تاثیر سے ظن ہوتی ہے ناظن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت، تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ جس قحط سے دہقاں کو میسر نہ ہو روزی، اس قحط کے ہر خوشۂ گندم کو جلا دو، اس قحط کے ہر خوشۂ گندم کو جلا دو۔ যেই এলমর দ্বারায় মানুষ আল্লাহ ফইয্যন্ত ন ফোঁছে, আল্লাহর ভয় ভীতি অন্তরত ন আইয়ে, ইন এলম নয়। ডক্টর ইকবালে হদ্দে, ইন অইয়ে দে এই জাতির লাই মৃত্যু সমতুল্য। নাউজুবিল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা, ওইয়ো না, আসর গা। লা ইলাহা ইল্লাল্লাহ, লা। আওয়াজ দি ফরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে যেই এলমর মাধ্যমে মানুষ আল্লাহ ফইয্যন্ত ফোঁছে, আল্লাহর পরিচিতি লাভ গরে, আল্লাহর ভয়ভীতি আইয়ে, ইনরে হয় দে এলম, ইনরে হয় দে। যেই এলমর দ্বারায় মানুষ আল্লাহর অস্তিত্বরে অস্বীকার গরি দে, ইন এলম ন। এইল্লা বউত মানুষ আছে, দ্বীনি শিক্ষাত্তুন বঞ্চিত তাহনে, প্রাথমিক শিক্ষা, দ্বীনি শিক্ষাত্তুন বঞ্চিত তাহনে, ডিগ্রি লইতে লইতে শেষ পর্যায়র ডিগ্রি লইয়ে, পিএইচডি কমপ্লিট গরিয়ে, বিসিএস ক্যাডার বইন্যে, কিন্তু মরিবার আগদি নাস্তিক অই গিয়ে। অনেক আছে, আঁরার দেশত আছে। ডক্টর আহমদ শরীফ হত বড় শিক্ষিত ডক্টর, মরিবার আগে হদ্দে, ফুত, আঁর ফোয়া লেইক্কাই, আঁই মরি গেলই, আঁর বডি ইয়ান মেডিকেল কলেজর মইধ্যে আঁই দানপত্র গরি দির। আঁর বডি ইয়ান মেডিকেল কলেজত দিয়া আইসবে। শিক্ষিত, তোরা-মোরা শিক্ষিত ন। ফোয়ালে হদ্দে, আব্বু, মরিবার ফরে আবার বডি শরীর ইয়ান মেডিকেল কলেজত কি আর মরিয়েরে ফন্না ফরিবা নাকি? হদ্দে নয়, নয়। তো? হদ্দে আঁর শরীল্লান যদি মেডিকেল কলেজত তাহিলে, ডাক্তরি ফরেদ্দে ফোয়াল যারা আছে, ইতারা অপারেশন কেনগরি গরিবো, আঁর শরীল্লান হাডি তাডিয়েরে ইতারা শিখিত ফারিবো। নাউজুবিল্লাহ। হদ্দে মারা, আঁরা তো মুসলমান মারা গেলে ও মেডিকেলত তাইলে তো অ্যাম্বুলেন্সত গরি এডে ঘরত আনিয়েরে ধুয়াই দেয়, কফন দফন ফরিয়েরে গোসল আসল গরাই, হ্যাঁ? কফন দফন ফরাইয়েরে জানাজা লই যাইয়েরে দফন গরি, অনর ইন এক্কানা গরা ন ফরিবো? হদ্দে আঁই এদ্দুর ফন্না ফরগি দে, আঁর ফন্না ইনর মইধ্যে হনো মিক্কা কবরও ন ফাই, হাশরও ন ফাই, ইন আঁই এক্কানা ন মানি। দেইক্কো নি? ইন বলে ফন্না ইয়া। اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی، اولاد بھی، جاگیر بھی فتنہ۔ ناحق لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ জিবরাইল আমিনে সর্বপ্রথম ইকরা নাজিল গরি গিয়ে আঁরার নবীর উঅর। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীল একেবারে ভারী অই গিয়ই, মাথা শরীলত্তি ঘাম ছুডের, গা জরাই যার গই। এই অবস্থার মইধ্যে দুঁরিয়েরে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার হাঁছে আইস্যে। আইয়েরে হঅদ্দে, ও খদিজা, زملوني زملوني, আঁরে চাদর জাফাই দিও, হম্বল জাফাই দিও, বেডশিট জাফাই দিও। إني خشيت على نفسي, আঁত্তুন বেশি ভয় লাগের, ডর লাগের। আঁই তো কেন ন বাইস্যুম ফান লার। হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, সর্বপ্রথম মুসলমান, সর্বপ্রথম কলমা গ্রহণ গরইন্যা খদিজাতুল কুবরা হঅদ্দে, না, না, ওগো আল্লাহর হাবিব, كلا والله لا يخزيك الله أبدا। আল্লায় অনরে হনোদিন বেইজ্জত গইত্তো নয়, ইনশাআল্লাহুল আজিজ, অনে টেনশন ন গরিগন, ন ডরাই। কিয়া? আল্লায় অনরে এন হদিন গুণ দিয়ে দে, এইল্যা গুণর মানুষ উনরে আল্লায় জিন্দেগিত বেইজ্জত গইত্তো নয়। সুবহানাল্লাহ। তইলে সর্বপ্রথম রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর এই ইকরা সূরায়ে আলাক শুরুদির আয়াতুন নাজিল গরি সমগ্র পৃথিবীর মানুষ অলর হাঁছে আল্লাহ এক্কান মেসেজ দেদ্দে, ও দুনিয়ার জগতর মানুষ, যদি ফিতনা মুক্ত দুনিয়া ইয়ানরে যদি ফিতনা মুক্ত রাইতো চঅ, দুনিয়া ইয়ানরে যদি অপরাধ মুক্ত গইত্তো চাইলে, সন্ত্রাস দুর্নীতি মুক্ত গইত্তো চাইলে, সমাজর প্রত্যেকটা সেক্টরত দ্বীনি শিক্ষার বাস্তবায়ন গরো, সমাজর প্রতিটি সেক্টরর মইধ্যে আল্লাহওয়ালা মানুষ অলর পদচারণার মাধ্যমে তারাল্লাই আল্লাহওয়ালা মানুষল্লাই সম্পর্ক স্থাপন গরো। এছাড়া পুলিশর ডরে হতন মাইনষে অপরাধ ছাড়িবো, যেতন পুলিশ দেহে এতন। যিবা আল্লাহরে ডরাইয়েরে অপরাধ ছাড়িবো, আসল অপরাধ ছাড়ইন্যা অই দিবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক সময় আঁরার মুরব্বি অলে মহিলা মাদ্রাসা ইনর বিপক্ষে আছিল, কিন্তু পরবর্তী আইয়েরে মুরব্বি অলে সিদ্ধান্ত গরি মহিলা মাদ্রাসা ইনর এজাজত দিয়ে, অনুমতি দিয়ে। কিয়ল্লাই দিয়ে দে? যাতে গরি মাইয়াফুয়া অল যারা মা বইন অল আছে, ইতারার শ্রেষ্ঠত্ব, আল্লাহ ইতারারে কিভাবে দামি বানাইয়ে, এই জিনিস্যান মাইয়াফুয়া অলে নিজে যদি ন জানে দে অয়, তসলিমা নাসরিনর সুরে সুর মিলাইয়েরে কোরআন সুন্নাহ বিরোধী আইন গরিবাল্লাই রাস্তাত স্লোগান দিবো, নাউজুবিল্লাহ। মাদ্রাসা ইনত, মহিলা মাদ্রাসার মাধ্যমে মাইয়াফুয়া অলরে যদি দ্বীনর বুঝ, দ্বীনি শিক্ষা ইয়ান যদি ন দে, ইবায়ও মাঝে মাঝে চিন্তা গরিবো দে, অ, আঁরাত্তুন তো স্লোগান লইয়েরে মাঠত যন আছিল, কিয়ল্লাই? সমান অধিকার বাস্তবায়ন গরিবল্লাই। নাউজুবিল্লাহ। আচ্ছা, আল্লায় নারী পুরুষ সমান অধিকার ইয়ান দিয়ে দে নাকি মাইয়াফুয়ারে পুরুষর তুলনায় অগ্রাধিকার দিয়ে দে? ন মাতো। অগ্রাধিকার দিয়ে দে। তা বলে কেনে? চঅ না, উগ্গা মহিলা মার ফেডত্তুন দুনিয়াত আইয়নর ফর অইতে লই যেতদিন বিয়া ন অয়, ততদিন মাইয়াফুয়া ইবার সমস্ত খরচ বেগ্গিনর দায়িত্ব হার? বাফর। বিয়ার ফরে জামাইর, জামাই ন তাইলে ফুয়ার, জামাইও নাই, ফুয়াও নাই, বিধবা। এহন এই মাইয়াফুয়া ইবার দায়িত্ব অইয়ে দে সরকারর। তইলে কি বুঝিলান? মাইয়াফুয়া ইবার জীবনর মইধ্যে রুজি রোজগারর যিয়ান খরচ আছে, ইয়ান বেগ্গিন আজীবন গেইয়ে দে আরজনর উঅর। ইয়ার বাদ দি জামাইত্তুন মোহরানা ফাদ্দে, বাফর দিন্না সম্পত্তিত্তুন ভাইয়র অদ্দক ফাদ্দে, ইন ডবল ন, ইন উরফা ন? আর উগ্গা মরতফুয়া যন, ইবাত্তুন নিজর বিবি, সন্তান, ছেলে মাইয়া যারা আছে, ইতারা সহ উন বেগ্গুনরে লালন ফালন গরন, ইতারার হানা ফিনার এন্তেজাম গরন, এদিগ্গিন বেগ্গিন গরিয়েরও, আবার বিয়া গরনর ফরে বউঅর মোহরানা আদায় গরন, ইন বেগ্গিন গরিয়েরও, ইতারা বাফর সম্পত্তিত্তুন মাইয়াফোয়ায় ফাদ্দে ইয়ানর ডবল ফাদ্দে, বেশ অইয়ে না আরো হম অইয়ে দে ফাইল্লে। তো এই হিসাবে মাইয়াফোয়ারে আল্লাহ কি সমান অধিকার দিয়ে দে না অগ্রাধিকার দিয়ে দে? যদি অক্কল জাগাত সমান অধিকার গইত্তো চাইলে এন বিফদত ফরিবেন দে, এই বিফদত্তুন আর উদ্ধার অনর হনো পদ্ধতি ন তুয়াই ন ফাইবেন। সমান অধিকার বাস্তবায়ন গরিবল্লাই বেঈমান কাফের অল যারার বুদ্ধি দের, ইতারার ধর্ম ইতারার রাষ্ট্রর মইধ্যে চঅগই, এমনকি হিন্দু ধর্ম গবেষণা গরি চঅগই সনাতন ধর্মর মইধ্যে। মুসলমান এবং ইসলাম ধর্ময় নারী জাতির যেদিক্কিন ইজ্জতর ফায়সালা, যেদিক্কিন তারার অধিকার বাস্তবায়নর হতা ইসলামে হইয়ে, অইন্য হনো ধর্ময় ন হয়, হনো ধর্ময় ন হয়। ইতারা চাদ্দে নারী ফুরুষ সমান অধিকার হই ঘরত্তুন বাইর গরিয়েরে বেগ্গুনরে যদি উলঙ্গভাবে বেহাইয়াপনা, উলঙ্গভাবে যদি একত্রিত গরিত ফারি, তইলে ইতারা বেগ্গুন ভিতরে ইমানি যে পাওয়ার আছে, ইয়ান যেত্তে দুর্বল অই যাইবোই, এবার আঁরা আস্তে গরি দুম দুম ফেলাই ফেলাইয়েরে বেগ্গুন মারি ফেলাইত ফারি। ফিলিস্তিনর মইধ্যে মারি গিয়ে, ইবা তো শারীরিক আক্রমণ গরি গিয়ে দে। তল্লাই একজন ইহুদি, ইবা নিজর অনলাইনত পোস্ট গরের দে উগ্গা ইহুদিয়ে, অদো মুসলমান অল, তোঁয়ারা মনে গরি গিয়ো দে আঁরা যুদ্ধ শুরু গরি গিয়ে দে ফিলিস্তিনর মারামারি লই, ন। তোঁয়ারা মনে গরি গিয়ো দে আঁরা যুদ্ধ শুরু গরি গিয়ে দে আফগানরে তামা তামা বানাই ইয়ানত্তুন নয়। তোঁয়ারা মনে গরি গিয়ো দে আঁরা কাশ্মীরত, আরকানত এডে মারির, ইন দিয়েরে তোঁয়ারাল্লা যুদ্ধ গরির নয়। ইন তো এনে বাদ দি দেহাইবাল্লা যুদ্ধ গরির দে, মাঝে মাঝে মারির দে। আঁরার প্রকৃত যুদ্ধ শুরু অইয়ে দে হঁত্তে, যেই তারিখত্তুন মুসলমানর মাইয়াফোয়া অলরে বেফর্দা ঘরত্তুন বাইর গরিত ফাইরগি সমান অধিকারর স্লোগান দি, এই তারিখত্তুন আঁরার যুদ্ধ তোঁয়ারাল্লা শুরু অইয়ে। যুদ্ধ ইয়ত্তুন অইতে শুরু অইয়ে। কিয়ল্লা বাইর গরি গিয়ে দে? একসাথে বেগ্গুনরে সমূলে বিনাশ গরিবল্লা। কি সমান অধিকার বাস্তবায়ন গরের দে? ধান চিনো না ধান? এডে ধান নাই নে? আড়ি হ টিঁয়া? 300 টিঁয়া। চইল কেজি 70 টিঁয়া। চঅ। ধান ইবা যদি আলাদা ধান অইলে, শুধু ধান অইলে আড়ি 300 থঅ না, 300। চইল ইবা যদি শুধু চইল অইলে কেজি, সে ধান অদ্দো চইলে মিয়াই গেলে, উনরে কি হয়? মুল্লুক না? মুল্লুক। এহন যদি ডলে দে দোয়ানর মইধ্যে লই যাই, তো ডলইন্যা যিবা আছে, ইবা কি হয়? এই, উন কি ন যা? হয় তো চইল, রাখ। উন কি? হয় ধান, রাখ। উন কি? হয় মুল্লুক, ইক্কে যা। কিয়া? ও ফরদি এক্কুবারে মফত ডলি দিবো দে, মানা ডলে দে ওয়া। এতল্লা হয় দে ইক্কে যা। ন? ধানর জাগাত ধান থাইলে দাম আড়ি 300, চইলর জাগাত চইল থাইলে দামি কেজি 70। সমান অধিকারর স্লোগান দি দুনু এক্কান দি গরি ফেলাইলে নাম অই যাগই দে মুল্লুক, মানা ডলি দে। আল্লাহ হদ্দে, অ বন্দা, মরতফোয়া মরতফোয়ার জাগাত থাইবা, মাইয়াফোয়া মাইয়াফোয়ার জাগাত থাইবা, মরতফোয়া মরতফোয়ার জাগাত থাইবা, দাম ফাইবা, মাইয়াফোয়া মাইয়াফোয়ার জাগাত থাইবা, দাম ফাইবা। সমান অধিকারর স্লোগান দি দুনুয়ারে এক্কান দি আনিবা, বেঈমান কাফের অলে ক্ষেপণাস্ত্র দি ডলি দিবো, নাউজুবিল্লাহ। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انسان کے لیے اس کا ثمر موت۔ এতল্লাই মাইয়াফোয়া অলরে এই হতা শিক্ষা দেয়া ফরিবো, এই জিনিস তারারে বুঝাই দেয়া ফরিবো। খবরদার, তোঁয়ারারে ইসলামে, কোরআনে, মুসলমানে, উলামায়ে কেরাম অলে যিন হর, নারী উন্নয়নর পথে উলামায়ে কেরাম বাধাগ্রস্ত গরেদ্দে নয়, বরং নারী জাতির ইজ্জত প্রতিষ্ঠা গরিবাল্লাই, নারী জাতির ইসলামে যে ইজ্জত, যে সম্মান, যে অধিকার দিয়ে, ইন তোঁয়ারার সসম্মানে বাস্তবায়ন গরিবল্লা। এই অধিকার, এই শান্তি, এই সম্মান নারীরে, মাইয়াফুয়া অলরে আর হনো ধর্ম, হনো থিওরি দিত ন ফারে। এই ইয়ান যেতদিন বাস্তবায়ন থাইবো, মুসলমান অলর মা বইন অল যেতদিন ফইয্যন্ত এই দাম ইয়ান লইয়েরে থাইবো, ইতারার ফেডত্তুন বাইর অইবো দে সন্তান উন বড় আলেম অইবো, মুজাহিদ অইবো, ইতারা একজনর সামনে হাজার হাজার বেঈমান কাফের অল থরথরা হাঁফিবো। আর যেত্তে নাকি বেফরদা বাড়ি যাইবো, মাইয়াফুন যেত্তে বেফরদা ভাবে চলাফিরা গরিবো, মানুষ অলর কুনজর ফরিবো, মাইয়াফুনর ভিতরে যেত্তে হারাফ অই যাইবো, এত্তুন সন্তান বাইর অইবো দে উন অইবো দে একেবারে ভীতু, উন 20 জন মানুষ মিলিয়েরে একজনর প্রতিবাদ গরি ন ফারিবো। এই মুসলমান অলরে জাতিগতভাবে ভীতু জাতি বানাইবল্লা বুলিয়েরে এই সমান অধিকারর স্লোগান দি বেঈমান অলে মুসলমান মাইয়াফুয়া অলরে ঘরত্তুন বাইর গইত্তো চাদ্দে, নাউজুবিল্লাহি মিন জালিক। আর নইলে চঅন না অনে, এই ইসরাইলর 80 লক্ষ ইহুদির আতত সারা বিশ্বর মুসলমান অল বেগ্গুন এমন ভাবে লাঞ্ছিত অই গেল গই যে নীরব নিস্তব্ধ দর্শকর ভূমিকা পালন গরি এই বেঈমান কাফের ইহুদির সামনে মুসলমান লজ্জিত অই গেল গই দে। হারন কি? হদ্দে এক যুগর মইধ্যে মুসলমান আছিল দে, ইতারার গুলি লাগিতো দে সিনাত, এহনর মুসলমান যারা আছে, ইতারার গুলি লাগের দে ফিডত। বাক সাহস যিয়ান আছে, যিয়ান সাহস মুসলমান অলত্তু ইয়ান যারগই। কিয়ল্লা যারগই দে? ওই মানুষ আইবার ফ্যাক্টরি যিবা আছে, ইবা যদি দুর্বল অই যাগই, ইবা যদি 2 নম্বর অই যাগই, এত্তুন বাইর অইবো দে জিনিস ইন 1 নম্বর অইবো না? মাইয়াফুয়া অলরে যেত্তে বেফরদা বানাই ফেলাইত্তে গি বেঈমান অলে, মাইয়াফুয়া অলরে হঅর সিলেক্টেড গরেদ্দে ইতারা, কিনিদ্দে আঁরার টিঁয়া দি আঁরা। হঅর বানাইদ্দে ইতারা, ডিজাইন গরেদ্দে ইতারা, কিনিদ্দে আঁরা। এই বিগত ইদ্দে হঅর ন কিনো হনে? আজি সাব হঅ, সুফি সাব হঅ, গাজী সাব হঅ, আশেকে রসুল হঅ, যাই হইবা হঅ, ন কিনো হনে? উগ্গুয়া মানুষ থিয়াইয়েরে হঅ চাই, আঁই ইদ্দে আঁর ঝিয়ল্লাই, আঁর ফোয়াল্লাই, আঁর ঘরর মাইয়াফোয়াল্লাই এন হঅর কিন্নি দে, যে হঅরগিন আল্লার রসুলে যেভাবে মাইয়াফোয়ারে হঅর গাত দিতো হইয়্যে স্বয়ংসম্পূর্ণ এভাবে কিন্নি। উগ্গুয়া মানুষ দেহা। তো ইহুদিতে হঅদ্দে, আঁরা তোঁয়ারার বিরুদ্ধে যুদ্ধ ফিলিস্তিনত বোম মারেদ্দে ইয়া গরি গিদে ন। যে তারিখত্তুন সমান অধিকারর স্লোগান দি মাইয়াফোয়ারে ঘরত্তুন বাইর গরিত্তের গি, এবং তোঁয়ারা আঁরা সিলেক্টেড গরি দিদ্দে, আঁরা বাছাই গরি দিদ্দে, আঁরা বানাই দিদ্দে পোশাক ইন ইতারারে ফরদ্দে। টাইট ফিট পোশাক ইন ফরদ্দে। ইতারা যুদ্ধ শুরু গরি দে এত্তে। আঁরা মনে গরি দে যুদ্ধ শুরু অইয়্যে দে এদিন নাইয়া, ফিলিস্তিন মারি দিয়ে। নয়। ইতারার আসল যুদ্ধ অইয়্যে দে ইবা। ইবা এনে স্যাম্পল দেহাদ্দে মাইনষরে। আসল যুদ্ধ অইয়্যে দে এই জাতি ইবারে, মুসলমান জাতি ইবারে। ইবা তো উগ্গুয়া বীরর জাতি। মাত্র 313 জনে 1000 সশস্ত্র কাফের বাহিনীরে লাঞ্ছনাজনকভাবে এনভাবে পরাজিত গরি দে। এই জাতি বীরর জাতি ইবা নয়? ইবা আজি 80 লক্ষ ইহুদির আতর মইধ্যে এভাবে লাঞ্ছিত অই গেল গই দে। হারন কি? বেগ্গুন ভীতু অই গিয়ে গই দে। উগ্গুয়া দলা মাইল্লে মাত্তর বেগ্গুন দাইদ্দে। গুলি নয়, দলা। হারন কি? ওই আঁরা বেগ্গুনর যিয়ান ভিতরর ইমানি যিয়ান পাওয়ার আছে, ইয়ান নষ্ট গরি দিয়ে। কিভাবে নষ্ট গরি দিয়ে? ওই মা বইন অলরে বাড়িত্তুন বাইর গরি। বাড়িত্তুন বাইর গরি। এতাল্লাই এই নারী জাতি মাইয়াফোয়া অলরে দ্বীনি বুঝ যিয়ান আছে, ইয়ান আইবল্লাই, এই বর্তমান সময়ল্লাই বুলিয়েরে, এই সমস্ত মহিলা মাদ্রাসার মইধ্যে মাইয়াফোয়া ফরাইবা। হডে? যেডে সম্পূর্ণ শরঈ পর্দা রক্ষা গরিয়েরে ফরা ফরিবো। সম্পূর্ণ শরঈ পর্দা রক্ষা। মাইয়াফোয়া মরতফোয়া এক কুমার অইলে, আর হনোদিন দ্বীন অইতো ন, কিছু দুনিয়া অইলে অইবো দে। কিয়া? মানুষ উগ্গুয়ার ঘরত বলে মেহমান আইস্যে দে রাইতর 12:30টা বাজে। রাতিয়া। তো যাইয়েরে ঘরত হঅদ্দে, "ও আঁই তো ভাত ন হাই, দোয়া ভাত টাত ফাইয়ুম নে।" হানি তার ঘরর মইধ্যে ভাত নাই, ভাত আছে, তরহারি নাই, দিয়ান ডেইল আছে দে। এহন মেহমান ইবা এন দামি মেহমান দে, শুধু ডেইল দিয়েরেও দি ন ফারে। তই জামাইরে বউয়ে হঅদ্দে গিয়া, "ও এক্কা দোয়ান উজু যাইছো না, ইত্তুর গিয়া।" কিয়ল্লা হঅদ্দে, কিয়া দোয়ান তোয়ান খোলা থাইলে, হ্যাঁ? দুয়া আলু অইলে আনো গই। আলু ইন দিয়েরে হমার সম দিয়ান আলুর চাটনি বানাই। ভাত যুন আছে উন দিয়েরে ডেইল দি আলুর চাটনি দি, মাইনষে ভাত হাইত্তারে তো। ভাত দুয়া হাবা ফরিবো। ফুতরা আইস্যে দে, বেগু আইস্যে আছে। এন হইয়ার ঘরর মানুষ জিম্মাদার ইবা বলে দোয়ানত গেইয়ে, এডে দেহে দে দোয়ান বেগিন বাঁধা, এক্কান ভিতরে লাইট জ্বলের কিন্তু বাদি জাপ ফালাইয়ে, দরজা বাঁধা। এডে যাইয়েরে বাড়ি দিয়ে। অমুক, হদ্দে হন, আঁই শুক্কুর। তো কিয়ল্লা আইস্যো এতান রাতিয়া? ন হস না, ওডা ফুতরা উগ্গা আইস্যে দে, রাইতর 12:30টা বাজে ভাত ন হাই বলে, ঘরর মইধ্যে ভাতর তো ডেইল আছে দে আর কিছু নাই। তো দিয়ান আলুর চাটনি লাগদে, আলুল্লা আইস্যি দে। ওডা শীতকাল, এহন আঁই আবার উইট্টাম নে, উমর ভিতর ঢুকি গই, হম্বলর ভিতর। তো তুইও যেত্তে বিফদত ফরিগোস, এক্কান হাম গর। বাদি চাবি আছে, চাবি লই দরজা খুলি, ইয়ত ফাল্লাও আছে, আলুগুলাও আছে। তুই ফাল্লার মইধ্যে আলুগুলা তুল, কেঁডা উজু অইলে আঁরে হোস। ইবা ফাল্লা ইবা। কেজিগুলাও আছে, আলুগুলাও আছে, দুনিয়ান দে, কেঁডা উজু অইলে আঁরে হোস। ইতে বলে মেহমান তে দেইক্যে দে, তাড়াহুড়া গরিয়েরে আলুগুলাও দিয়ে, কেজিরগুলাও দিয়ে, এত টানা টানেদ্দে কেঁডা উজু ন। হদ্দে অমুক, কেঁডা তো এব্বে উজু ন। হদ্দে আর দুয়া দে, আরো দুয়া দিয়ে, হদ্দে এত তুলি ন ফারির। ইতে বলে হম্বলত্তুন আতিক্কে চোখ খুলিয়েরে চাদ্দে, ফাল্লা যিয়ানর মইধ্যে আলুগুলা দিয়ে, কেজিরগুলা দিয়ে দে ইয়ান। কেঁডা উজু অইবো না? হ্যাঁ? মাতো না, অইবো না? হদ্দে ও ফাল্লা যিয়ানত আলুগুলা, ইয়ানর মইধ্যে কেজিরগুলা যদি এক্কান দি দিলে, ফাল্লার কেঁডা উজু নঅর। যেই জাগাত মরতফোয়া সমান অধিকারর স্লোগান দিয়ে, এডে যদি মাইয়াফোয়া ঢুকাই দিলে, ইমানর কেঁডা উজু ন অইবো। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ এতল্লাই মাইয়াফোয়ালরে দ্বীনি শিক্ষা, যেই শিক্ষার দ্বারা মাইয়াফোয়ানে হতা বুঝিবো দে, আঁল্লাই সবচেয়ে গুরুত্বপূর্ণ আঁল্লাই বিধান অইয়্যে দে পর্দার বিধান। ইয়ান আগে মাইয়াফোয়াইবাত্তু বুঝা ফরিবো। মাইয়াফোয়াইবায় বুঝিয়েরে, যেত্তে নিজে নিজে আল্লারে ডরাইয়েরে, আল্লাহ প্রদত্ত বিধান ইন ইবা ঘরত বইয়েরে ফালন গরিবো, এবার তামাম দুনিয়ার বেইমান বেগ্গুনে চেষ্টা গইল্লেও মাইয়াফোয়া ইবারে ঘরত্তুন বাইর গরিত ফারিবো না? ন ফারিবো। এতল্লাই এই মাইয়াফোয়ালরে, মরতফোয়াল তো আছে দে আছে, ইতারারে দ্বীনি শিক্ষা দিবাল্লাই, ইতারার শ্রেষ্ঠত্ব যিয়ান আছে, মর্যাদা যিয়ান ইতারারে আল্লায় দিয়ে, ইয়ান বুঝিবাল্লাই বুলি মাইয়াফোয়ালরেও ধর্মীয় শিক্ষা দিবা। ইয়ান মাদ্রাসার সিস্টেমত আনিয়েরে মাদ্রাসাত দিলেও দিত ফারিবা, অথবা অনত্তু সময় তাইলে অনে যদি জানন দে অয়, অনে নিজে বই বই ফরাইবান, অথবা মায়ে যদি জানে দে অয়, মায়ে বই বইয়েরে হমাজ আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, বেহেশতি ঝিয়র রাহ নাজাত, বেহেশতি ঝিয়র রাহ নাজাত, এই দুয়া কিতাব অইলে হমাজ হম ঘরর মা বইন অলরে ফরাইবান। আর নইলে এন হদিন বিষয় আছে দে মাইয়াফোয়ার, ইন বাফত্তুনও ফুছার লই ন ফারিবো, শরমে মাত্তুনও ফুছার লই ন ফারিবো, ইন হদিন জিনিস এইল্লা আছে ইতারার। ইনল্লাই তো বার মিক্কা যাইয়েরে হডে ফুছার লইবো। তো উগ্গা যদি বাংলা বেহেশতি ঝিয়র তাইলে, ইবা আস্তে আস্তে নিজে নিজে ফরিয়েরে আমল গরিত ফারিবো। রাহে নাজাত বাংলা অইয়্যে, ইবাও আস্তে আস্তে ফরিয়েরে আমল গরিত ফারিবো। দ্বীনি শিক্ষাত্তুন যদি দূরে গেইয়্যে দে অয়, দেইবান অনে, এই মাইয়াফোয়া ইবা যেত্তে নাকি আধুনিক এবং এই দেশর চাকচিক্য সমস্ত ইন দেইয়েরে নাফরমানি মনোভাব যেত্তে অন্তরত আই যাইবোই, ইনর প্রভাব শুধু ইবার উঅর ফরিবো দে নয়, ইবার সন্তান অলর উঅর ফরিবো। ইবার সন্তান অলর উঅর ফরিবো। এতল্লা হাদিস শরীফর মইধ্যে আছে, আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, সমগ্র পৃথিবীর মইধ্যে যত সম্পদ আছে, তার মইধ্যে সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে আল মারআতুস সালিহা, উগ্গা নেককার মাইয়াফোয়া, উগ্গা দ্বীনদার মাইয়াফোয়া, উগ্গা পর্দানশীন মাইয়াফোয়া, ইবার দাম অইয়্যে দে আল্লার হাঁছে দুনিয়ার যত সম্পদ আছে, সমস্ত সম্পদত্তুন বারা আল্লার হাঁছে বেশি মর্যাদাপূর্ণ অইয়্যে দে একজন নেককার মাইয়াফোয়া। এতল্লা মরতফোয়ালর পাশাপাশি মাইয়াফোয়ালরও দ্বীনমুখী গরিবাল্লাই, দ্বীনদার বানাইবাল্লাই, আদর্শবান বানাইবাল্লাই, চরিত্রবান বানাইবাল্লাই, ইতারারে আগদি দ্বীনি শিক্ষা ইন দেয়া ফরিবো। যদি ন দিলে, এই মোবাইলত দেই দেইয়েরে, বিভিন্ন মিক্কাত্তু ফুনি ফুনিয়েরে, ইতারাও আতিক্কা হতা হই ফেলাইবো দে একদিন। অইন্য এন ন কি, আঁই যে বাফর ঝি, আঁর বদ্দতে এই বাফর ফোয়া, ইতে যদি এরে চাইর হানির মইধ্যে, ইতে যেদ্দুর ফায়, ইতে দুই হানি, আঁই দুই হানি, এনে ন অইবো। সমান সমান। এইবার দিলে তো ইয়া না, তুই যদি এন হইলে নয়, কোরআনে হইয়ে দে এন হইলে। তো কোরআনে হইলে হউক গই, তো অন্যায়, সরাসরি অন্যায়। নাউজুবিল্লাহি মিন জালিক। এই মনোভাব ইন I যাইবো, নাস্তিকতার মনোভাব ইন I যাইবো। ইনত্তুন বাঁচাইবাল্লাই সমাজর প্রত্যেকটা সেক্টরর মইধ্যে দ্বীনি শিক্ষারে বাস্তবায়ন গরো। ইয়ান বুঝাইবাল্লাই আল্লায় সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি চলেদ্দে যুগ আইয়ামে জাহেলিয়ত, এডে ইন এক্কানও মানা ন গরি আল্লাহ হদ্দে, ইকরা, ফরো, কি ফরিবা দে? মানুষ বাঁদর আছিল, বইতে বইতে লেজ গেইয়ে, মানুষ অই গিয়ে, ইন ফরিবা দে ন। তো কি ফরিবা দে? এন ফন্না ফরিবা দে, যেই ফন্নার মাধ্যমে মানুষর লাই আল্লাহর লাই এক্কান সম্পর্ক স্থাপন অয়, আল্লাহর লাই এক্কান গভীর তাল্লুক সম্পর্ক স্থাপন অয়। এইল্লা ফন্না ইনরে হয় দে আসমানি এলম, ইনরে হয় দে দ্বীনি শিক্ষা। এই শিক্ষা ইবা পুরুষর লাই যেভাবে জরুরি, এই শিক্ষা ইবা বর্তমান নারী অল, মাইয়াফুয়া অল যারা আছে, ইতারার লাইও জরুরি। এই শিক্ষা সমাজত যদি বাস্তবায়ন ন অয়, ও ভাইয়ল, ওয়াবি সুন্নি হরা দরো নরম তিতা মিডা সমস্ত হইজ্জা বাদ দি, হমাজ হম নিজর সন্তানরে একেবারে দ্বীনি শিক্ষা দিবাল্লাই অইলেও প্রত্যেকজন সন্তান নুরানিত ভর্তি গরাই দেওয়া গই দোহাজারী মাদ্রাসা। শুধু ভর্তি ফিস দিলে অর, মাসে মাসে টিঁয়াও ন লর। তো কিয়ল্লা দিবা দে? দিয়েরে এ বুনিয়াদি প্রাথমিক শিক্ষা, কোরআনি শিক্ষা কি গরিবো? অনে দিয়ে দিলেন ফোয়াইবারে। এই ফোয়াইবা যেত্তে এবার আস্তে আস্তে বড় অইবো, অনে মারা যাইবেন, অনর কবরত থিয়াই গিয়ে আইসালেরা, আইমেলেরা ইন ন ফরিবো। ইতে হমাজ জিয়ারত্তান অইলেও গরিবো। এতল্লা সমস্ত মা বাফর উঅর দায়িত্ব দে, নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দঅন। কোরআনি শিক্ষা মানি বর্তমান নুরানি শিক্ষা। কোরআনি শিক্ষা মানে কি? বর্তমান নুরানি শিক্ষা। ইয়ান বাস্তবায়ন গরো। আর ফুরকানিয়া আছে না? এডো নাই? প্রায় বন্ধ অই গিয়ে। ফুরকানিয়ারে পুনরায় চালু গরো। ও সমাজর সর্দার, মাতব্বর, নেতা, কেতা, সর্দার মানে ফানসাল্লাত বইবো, ফান চাবাই চাবাইয়েরে শুধু এক মাইনষর গিবত গরন ন। সর্দার মানে কি? আগদি সমাজর প্রত্যেকটা সেক্টরর মইধ্যে যেদিক্কিন ফুরকানিয়া বন্ধ অইয়ে, ফুরকানিয়া চালু গরি দে। আর নইলে কিয়ামতর মাঠত সর্দার যুন আছস, বেগ্গুনর ফিডত দইন্না ওইন্না গরি ফেলিবো। গইজ্জস কি? ফুরকানিয়ার সিস্টেম যিবা আছে, আগর ফুরান তিহাইল্লা সিস্টেম, ইবা চালু গরি দঅ আগে। বেগ্গুন নুরানিত ন যার। ই বন্ধ গরি গিয়ে দে বেঈমান কাফের অলে। আঁইরে তালা মারি গিয়ে দে নয়, আঁরে ব্যস্ত বানাই ফেলাইয়ে দে মোবাইল। আঁই এন ব্যস্ত অই গিয়ি দে। সারা রাইত্যা যেত্তে রাইতত তিন ভাগর দুই ভাগ মোবাইলত গেইয়ে গই। আর এক ভাগর মইধ্যে ঘুম যাই উডি ন ফারি, উডি ন ফারি যেত্তে ফোয়ারে তুলিয়েরে ফুরকানিয়াত ফাটাই ন ফারি। আস্তে আস্তে ফুরকানিয়া বন্ধ অই গিয়ে। আজি আঁরার উঅরে দি মুসিবত কিয়ল্লা আইয়ে দে? ইন বেগ্গিনর হারন অইয়ে দে, মুসলমানর সমাজত্তুন কোরআনি শিক্ষা যিয়ান আছে, ইয়ান বাস্তবায়ন ন অর দে তল্লাই, ইয়ান বিলুপ্ত অই যার গই দে তল্লাই। আল্লাহ বেগ্গুনরে দ্বীনি শিক্ষা বাস্তবায়ন গরিবার তৌফিক দান গরুক, বেগ্গুনে হঅন আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।